హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేవిఎస్ వ్లాగ్స్. ఈ వీడియోలో మనం సెంట్రల్ ఏసీలో ఉన్న ఎయిర్ డక్ట్స్ గురించి తెలుసుకుందాం. సో ఎయిర్ డక్ట్ అనేది మనం సెంట్రల్ ఏసీ సెంట్రల్ ఎయిర్ కండిషన్లో కానీ హెచ్విఏసీ సిస్టంలో కానీ మనం చూస్తూ ఉంటాం ఈ ఎయిర్ డక్ట్ వర్క్ అనేది. సో ఇక్కడ మనకి ఏంటంటే ఎయిర్ అనేది ఈ డక్ట్లోంచి పాస్ అయ్యి మన రూమ్కి అనేది స్ప్రెడ్ అవుతుంది. ఓకే, అది మేబీ హాట్ ఎయిర్ కావచ్చు కూల్ ఎయిర్ కావచ్చు. సో ఈ డక్ట్లోంచి పాస్ అయ్యి మనకి రూమ్కి స్ప్రెడ్ అవుతుంది. సో కింద ఇమేజ్ చూసారు కదా. సో మనం కొన్ని ఇండస్ట్రీస్ కానీ లేకపోతే డొమెస్టిక్గా కానీ బయట అవుట్ సైడ్ చూసినప్పుడు మనకి ఈ టైప్ ఆఫ్ షీట్లు కనిపిస్తాయి కదా. సో వీటినే మనం డక్ట్ వర్క్ అంటారు. ఓకే, సో పక్కన ఇమేజ్ చూడండి. సో మనకి అక్కడ సప్లై ఎయిర్ డక్ట్ ఉంది, రిటర్న్ ఎయిర్ డక్ట్ ఉంది, రిజిస్టర్స్, ఫర్నేస్, గ్రిల్స్, రిటర్న్ ఎయిర్. ఓకే, సో ఎయిర్ వెళ్తుంటే దాన్ని సప్లై ఎయిర్ అంటాం, అంటే రూమ్కి మనకి స్ప్రెడ్ అవుతుంది. ఆ రూమ్లో ఉన్న హాట్ ఎయిర్ని తీసుకుందాం అనుకోండి, దాన్ని మనం రిటర్న్ ఎయిర్ అంటాం. ఓకేనా. సో ఇక్కడ మనకి సప్లై డక్ట్స్ ఉంటాయి అండ్ రిటర్న్ డక్ట్ కూడా ఉంటుంది. సో నెక్స్ట్ టైప్స్ ఆఫ్ ఎయిర్ డక్ట్స్ గురించి చూద్దాం. సో ఇందులో మనకి షీట్ మెటల్ డక్ట్, ఫ్లెక్సీ డక్ట్, ఫైబర్ బోర్డ్ డక్ట్స్ అని టైప్స్ ఉంటాయి అన్నమాట. సో షీట్ మెటల్ అంటే మనకి ఆ డక్ట్ అనేది గాల్వనైజ్డ్ స్టీల్ గాల్వనైజ్డ్ ఐరన్తో మ్యానుఫ్యాక్చర్ అయితే దాన్ని మనం షీట్ మెటల్ డక్ట్ అంటాం. ఓకే, సో ఈ షీట్ మెటల్ అనేవి లైట్ వెయిట్ ఇవి. ఓకే, అండ్ ఇవి జింక్ కోటెడ్, అంటే గాల్వనైజ్డ్ అంటే జింక్ కోటెడ్. సో ఈ జింక్ కోటెడ్ కాబట్టి ఇవి మనకి రస్ట్ ప్రూఫ్ ఉంటాయి. ఓకే, సో ఈజీ మెయింటెనెన్స్, ఈజీ ఇన్స్టాలేషన్ కూడా ఇది ఈజీ అనమాట. సో షీట్ మెటల్ డక్ట్. సో నెక్స్ట్ ఫ్లెక్స్ డక్ట్. సో ఈ ఫ్లెక్స్ డక్ట్ అనేది చాలా ఫ్లెక్సిబుల్గా ఉంటుంది. సో ఇవి ఎక్కడంటే మనకి ఎప్పుడైతే బెండ్స్ ఉన్నాయో, ఒక కార్నర్ నుంచి ఇంకో కార్నర్కి వెళ్ళాలి, కార్నర్ నుంచి వచ్చేటప్పుడు ఈ ఫ్లెక్సీ డక్ట్ అనేది చాలా యూజ్ అవుతుంది. సో మెయిన్ డక్ట్ కాకుండా బ్రాంచెస్ కింద మనం ఈ ఫ్లెక్సీ డక్ట్ని యూజ్ చేసుకోవచ్చు. సో నెక్స్ట్ వన్ ఫైబర్ బోర్డ్ డక్ట్. సో ఇందులో మనం ఫైబర్ని డక్ట్ కింద యూజ్ చేస్తాం. ఈ ఫైబర్ చుట్టూ మళ్ళీ మనకు ఒక కాయిల్ ఉంటుంది, లైక్ ఒక ఇన్సులేషన్ టైప్ అనమాట. సో ఈ ఫైబర్ దేనికంటే మనకి నాయిస్ క్యాన్సిలేషన్ కోసం అండ్ అనేది వాటర్ వేపర్ అనేది ప్రివెంట్ చేయడం కోసం ఈ ఫైబర్ బోర్డ్ని యూజ్ చేస్తారు. లైక్ షీట్ మెటల్ యూజ్ చేస్తాం, ఫ్లెక్సిబుల్ డక్ట్లో స్టీల్ కాయిల్ యూజ్ చేస్తాం, ఇప్పుడు ఫైబర్ బోర్డ్లో ఫైబర్ యూజ్ చేస్తాం. సో స్టీల్లో అనుకోండి మనకు వాటర్ లీకేజ్ ఉంటుంది, ఫైబర్ బోర్డ్లో అనేది వాటర్ లీకేజ్ అనేది ఉండదు. సో ఈ డక్ట్స్లో హెచ్విఏసీ ఎయిర్ డక్ట్స్లో కాంపౌండ్స్ ఏమన్నాయో చూద్దాం. ఓకే, సో ఈ డక్ట్స్ అనేవి మనం చెప్పుకున్నాం కదా, అల్యూమినియం కానీ గాల్వనైజ్డ్ స్టీల్ గాల్వనైజ్డ్ ఐరన్తో కానీ మ్యానుఫ్యాక్చరింగ్ అయి ఉంటాయి. ఓకే, సో ఇవి చాలా లైట్ వెయిట్, సో ఈజీగా మనం ఇన్స్టాల్ చేసుకోవచ్చు. సో ఇందులో ఉన్న కాంపౌండ్స్ వన్ బై వన్ ఒకసారి చూద్దాం. సో ఇందులో మనకి వైబ్రేషన్ ఐసోలేటర్స్. సో పక్కన ఇమేజ్ ఉంది కదా. సో ఇదేంటంటే హెచ్విఏసీ సిస్టమ్ మనకి మెయిన్ డక్ట్ ఉంటుంది కదా. సో ఆ మెయిన్ డక్ట్ షేప్స్ అన్నమాట, డిఫరెంట్ టైప్స్ ఆఫ్ రెక్టాంగిల్ కావచ్చు, ఓవెల్ అయి ఉండొచ్చు, సర్కిల్ అయి ఉండొచ్చు, స్క్వేర్ టైప్ అయి ఉండొచ్చు, వై టైప్ అయి ఉండొచ్చు. సో ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ ఆ మెయిన్ డక్ట్ యొక్క షేప్స్ ఇవి. ఓకే, సో మెయిన్ డక్ట్ అంటే నథింగ్ బట్ మనకి ఏహెచ్ నుంచి వచ్చి మెయిన్ బ్రాంచ్ అనమాట, అది మెయిన్ డక్ట్. ఓకే, అక్కడ నుంచి మనకి సబ్ బ్రాంచెస్ కింద డివైడ్ అయ్యి మనకి ఎన్ని రూమ్స్ ఉంటే అన్ని రూమ్స్కి స్ప్రెడ్ అవుతూ వెళ్తుంది. సో ఇందులో కాంపౌండ్స్ చూద్దాం. వైబ్రేషన్ ఐసోలేటర్స్, టేక్ ఆఫ్స్, స్టాక్ బూత్స్ అండ్ హెడ్స్, వాల్యూమ్ కంట్రోల్ డాంపర్స్, స్మోక్ అండ్ ఫైర్ డాంపర్స్, టర్నింగ్ వెయిన్స్, ప్లేనమ్స్, టెర్మినల్ యూనిట్స్, ఎయిర్ టెర్మినల్స్. ఓకే, సో ఇన్ని టైప్స్ ఆఫ్ కాంపౌండ్స్ మనకి ఆ ఎయిర్ డక్ట్ సిస్టంలో ఉంటాయి. సో ఇప్పుడు వన్ బై వన్ ఒకసారి చూద్దాం. సో ఫస్ట్ వన్ వచ్చి కాంపౌండ్లో వైబ్రేషన్ ఐసోలేటర్స్. సో మనకి ఈ మెయిన్ డక్ట్ ఉంది కదా. సో ఏహెచ్ నుంచి మెయిన్ డక్ట్ ఉంది. సో ఏహెచ్లో మనకి ఫ్యాన్ ఉంటుంది కదా. సో సెంట్రిఫ్యూగల్ ఫ్యాన్ ఇది లార్జ్ అమౌంట్ ఆఫ్ ఫోర్స్తో మనకి ఎయిర్ని స్ప్రెడ్ చేస్తుంది. సో ఆ ఎయిర్ అనేది మెయిన్ డక్ట్ ద్వారా వచ్చినప్పుడు సేమ్ అమౌంట్ ఆఫ్ నాయిస్ని అండ్ వైబ్రేషన్ క్యారీ చేసుకుంటూ వస్తుంది కదా. సో అంటే డక్ట్తో పాటు వైబ్రేషన్స్, నాయిస్ కూడా క్యారీ అవుతూ ఉంటాయి. ఆ డక్ట్ ఎంత లాంగ్ ఉందో అంత లాంగ్ కూడా ఈ వైబ్రేషన్, నాయిస్ వెళ్తూ ఉంటాయి కదా. సో వాటిని అవాయిడ్ చేయడం కోసం మనం ఈ వైబ్రేషన్ ఐసోలేటర్స్ యూజ్ చేస్తాం. ఓకే, దోస్ మేబీ స్ప్రింగ్స్ కావచ్చు, లేకపోతే రబ్బర్ షేప్డ్ కావచ్చు. సో ఇట్లా మీకు ఇమేజ్ కనిపిస్తుంది కదా, సెకండ్ ఇమేజ్. సో ఒక డక్ట్ని హ్యాంగ్ చేశారు. సో పైన ఒక స్ప్రింగ్ టైప్ యూజ్ చేశారు కదా. సో ఇక్కడ ఏంటంటే ఇది మనకి ఆ డక్ట్ అనేది ఆ వైబ్రేషన్ని ఇక్కడ అపోజ్ చేసేస్తుంది అనమాట. సో ఓకే, ఆ వైబ్రేషన్ మనకి ఎండ దాకా వెళ్దు. సో మెయిన్ డక్ట్ ఉందో అక్కడే ఆగిపోతుంది. సో ఇట్లా మనం వైబ్రేషన్ ఐసోలేటర్ యూజ్ చేస్తాం. సో సెకండ్ వన్ వచ్చి టేక్ ఆఫ్. సో టేక్ ఆఫ్ అనేది మనం ఎక్కడ యూజ్ చేస్తామంటే మెయిన్ డక్ట్ ఉంది. సో ఇప్పుడు మనకి మెయిన్ డక్ట్ నుంచి ఒక్కొక్క రూమ్కి ఒక్కొక్క డక్ట్ వెళ్ళాలి. సో అప్పుడు మనం మల్టిపుల్ సబ్ బ్రాంచెస్ యూజ్ చేసుకుంటాం. సో ఆ సబ్ బ్రాంచెస్ని యూజ్ చేయడం కోసమే మెయిన్ డక్ట్కి ఒక హోల్ పెట్టి సబ్ బ్రాంచ్కి కనెక్షన్ ఇస్తారు. దాన్నే మనం టేక్ ఆఫ్స్ అంటాం. ఓకేనా.
సో మెయిన్ డక్ట్ నుంచి కొంత ఎయిర్ అనేది ఈ టేక్ ఆఫ్ ద్వారా సబ్ బ్రాంచ్లోకి ఎయిర్ అనేది ఎంటర్ అవుతుంది. సో అలా మనకి కూలింగ్ ఎయిర్ అని కానీ వామ్ ఎయిర్ కానీ అలా ట్రావెల్ అవుతూ వెళ్తుంది. సో ఈ టేక్ ఆఫ్స్ అనేవి మనకి సర్క్యులర్గా ఉండొచ్చు, రెక్టాంగులర్లో ఉండొచ్చు. సో ఏదైనా షేప్ని మనకి టేక్ ఆఫ్ యొక్క సైకిల్ అయితే సైకిల్, రెక్టాంగులర్ షేప్ మనకి మెయిన్ డక్ట్కి కట్ చేస్తారు. సో అక్కడి నుంచి ఇది కనెక్ట్ చేసుకుంటుంది. ఓకే, కొన్ని టేక్ ఆఫ్స్ వచ్చి స్నాప్ ఫిట్మెంట్ ఉంటాయి. సో థర్డ్ వన్ వచ్చి స్టాక్ బూట్స్ అండ్ హెడ్స్. సో ఇవి ఎక్కడంటే ఇప్పుడు మనకి సబ్ బ్రాంచ్ అని చెప్పుకున్నాం కదా. సో సబ్ బ్రాంచ్ నుంచి మన రూమ్లోకి రావాలి ఎయిర్. సో ఎయిర్ రావాలంటే ఏం చేయాలి, మన వాల్ కానీ లేకపోతే సీలింగ్లో కానీ ఎయిర్ అవుట్లెట్ పెట్టుకుంటాం. నథింగ్ ఒక రిజిస్టర్ కానీ గ్రిల్స్ కానీ అంటారు. అంటే మనకి రూమ్ పైన మనకి వైట్ కలర్లో కనిపిస్తాయి కదా. సో వాటికి ప్లస్ సబ్ బ్రాంచ్కి కనెక్షన్ ఇవ్వడమే స్టాక్ బూట్స్ అండ్ హెడ్స్. సో మనకు ఇప్పుడు ఎయిర్ ట్రావెల్ అవుతుంది అనుకోండి. సో ఎయిర్ మనకి ఇప్పుడు ఎయిర్ అవుట్లెట్ అనేది సీలింగ్లో ఉంది. సో సీలింగ్ అంటే ఎయిర్ అనేది మనకి వెర్టికల్గా డౌన్ రావాలి కదా. సో ఈ టైప్నే మనం స్టాక్స్ అంటాం. ఓకే, సో వెర్టికల్గా ఉన్న డక్ట్నే స్టాక్ అంటారు. సో ఇవి మనకి సబ్ బ్రాంచెస్కి కనెక్ట్ అయి ఉంటాయి. ఓకే, ఒక సైడ్ వచ్చి రెక్టాంగులర్ సైడ్, ఒక సైడ్ స్క్వేర్ షేప్ ఉంటాయి, రౌండ్ టైప్ ఉంటుంది. సో మనకి ఎక్కడైతే స్క్వేర్ షేప్ ఉందో అక్కడ మనకి ఈ ఎయిర్ అవుట్లెట్ అనేది పెడతారు. నథింగ్ బట్ ఎయిర్ రిజిస్టర్ కానీ గ్రిల్స్ కానీ ప్లేస్ చేస్తారు. అక్కడి నుంచి మనకి ఎయిర్ అనేది బయటకు వస్తుంది. ఓకే, సో నెక్స్ట్ ఫోర్త్ వన్ వచ్చి విసిడి, వాల్యూమ్ కంట్రోల్ డాంపర్స్. అంటే మనకి డిఫరెంట్ రూమ్స్ ఉన్నాయి. ఒక్కొక్క రూమ్లోకి ఒక్కొక్క డిఫరెంట్ వాల్యూమ్ ఆఫ్ ఎయిర్ వెళ్ళాలి. ఓకే, అంత అమౌంట్ కాకుండా తక్కువ అమౌంట్ వెళ్ళాలనుకోండి. అప్పుడు మనం ఏంటంటే ఈ డాంపర్స్ యూజ్ చేస్తారు. సో ఈ డాంపర్స్ అనేవి మాన్యువల్గా కంట్రోల్ చేయొచ్చు, లేదంటే ఆటోమేటిక్గా కూడా కంట్రోల్ అవుతూ ఉంటాయి. సో ఈ డాంపర్స్ని ఎక్కడ యూజ్ చేస్తామంటే మన డక్ట్లో ప్లేస్ చేస్తారు. ఓకేనా. సో డక్ట్లో ప్లేస్ చేసినప్పుడు ఆ డక్ట్ గుండా ఎయిర్ పాస్ అవుతుంది కదా. సో మనకి ఎప్పుడైతే మనకి అమౌంట్ ఆఫ్ ఎయిర్ అవసరం లేదనుకున్నామో ఆ డాంప్ అనేది క్లోజ్ చేసేస్తుంది. అంటే డక్ట్ నుంచి ఎయిర్ అనేది పాస్ అవ్వదు. లైక్ ఒక స్టాపేజ్ అనమాట ఇది. అదే మనకి ఇదంతా ఒక కాంప్లెక్స్ సిస్టమ్ అనుకోండి, అంటే చాలా డిఫరెంట్గా ఉన్న ప్లేస్లో అయితే విఏవి ఇచ్చేస్తారు, వేరియబుల్ ఎయిర్ వాల్యూమ్ ఇచ్చేస్తారు. సో సింపుల్ అట్లకైతే వాల్యూమ్ కంట్రోల్ డాంపర్స్ విసిడి ఇచ్చేస్తాం. ఓకేనా. సో పక్కన ఇమేజ్లో కనిపిస్తున్నాయి కదా డిఫరెంట్ టైప్స్ ఆఫ్ డాంపర్స్. ఇందులో ఫైర్ డాంపర్స్ ఉన్నాయి, వాల్యూమ్ డాంపర్స్ ఉన్నాయి. ఓకే, సో డిఫరెంట్ టైప్స్, రౌండ్ ఫైర్, మాన్యువల్ వాల్యూమ్ డాంపర్, మాన్యువల్ ఫైర్ డాంపర్స్. సో డిఫరెంట్ టైప్స్ ఆఫ్ డాంపర్స్ ఇవి. సో ఇప్పుడు స్మోక్ అండ్ ఫైర్ డాంపర్స్. సో ఇది ఒక డిఫరెంట్ టైప్స్ ఆఫ్. సో ఇది ఏంటంటే మనకి ఇన్ కేస్ ఏమన్నా ఫైర్ కనుక జరిగితే కనుక ఆ ఫైర్ అనేది మనకి వేరే రూమ్కి స్ప్రెడ్ అవ్వకుండా ఈ ఫైర్ డాంపర్స్ అనేవి స్టాప్ చేస్తాయి. సో ఇందులో మనకి ఏంటంటే ఒక మోటార్ ఉంటుంది. సో ఈ మోటార్ ఏంటంటే ఆ యాక్చువేటర్కి కనెక్ట్ అయి ఉంటుంది. ఓకే, సో ఈ మోటార్ ఒక యాక్చువేటర్ కనెక్ట్ అయ్యింది. ఆ యాక్చువేటర్ అనేది ఈ డాంపర్ని ఓపెన్ అండ్ క్లోజ్ చేస్తూ ఉంటుంది. పక్కనే మనకి ఆ డక్ట్లోనే ఒక ప్రోబ్ పెడతారు, లైక్ ఒక సెన్సర్ అనమాట. సో ఎప్పుడైతే మనకి స్మోక్ కానీ ఫైర్ కానీ వచ్చిందో ఆ సెన్సర్ అనేది యాక్టివేట్ అయ్యి ఆ యాక్చువేటర్ని మూవ్ చేస్తుంది. సో ఆ యాక్చువేటర్ ఏం చేస్తుంది, ఆ డాంపర్ని క్లోజ్ చేసేస్తుంది. ఓకే, అలా మనకి స్మోక్ అండ్ ఫైర్ డాంపర్ అనేది ఆపరేట్ అవుతూ ఉంటుంది. నెక్స్ట్ వన్ టర్నింగ్ వేన్స్. సో టర్నింగ్ వేన్స్ అనేవి మనకి ఎయిర్ డైరెక్షన్ని చేంజ్ చేయడం కోసం ఇవి యూజ్ చేస్తారు. ఓకే, లైక్ మనకి విండో ఏసీ కానీ స్ప్లిట్ ఏసీ కానీ వేన్స్ ఉన్నాయి కదా. సో ఎలా అయితే ఎయిర్ డైరెక్షన్ చేంజ్ చేస్తున్నాం అట్లాగే ఇవి కూడా మనకి అట్లా యూజ్ అవుతాయి. సో నెక్స్ట్ వన్ ప్లేనమ్స్. సో ప్లేనమ్ అంటే సో ఇక్కడ మనకి ఏంటంటే రిటర్న్ ఎయిర్, సప్లై ఎయిర్ రెండు మిక్స్ అవుతాయి అని చెప్పుకున్నాం కదా. జస్ట్ ఇది ఏంటంటే ఒక బాక్స్ ఇది. సో ఇందులో మనకి ఎయిర్ మిక్సింగ్ అవుతుంది. అవుట్ సైడ్ వచ్చే ఎయిర్ కానీ లేకపోతే రిటర్న్ నుంచి వచ్చిన ఎయిర్ కానీ, సో సప్లై ఎయిర్, ఈ రెండు కూడా మొత్తం మిక్స్ అయ్యి మనకి ఎక్కడి నుంచి మనకి డక్టర్ నుంచి మళ్ళీ పాస్ అవుతుంది అన్నమాట. వీటిని ప్లేనమ్ బాక్సెస్ అంటారు. ఇవన్నీ కూడా హెచ్విఎస్లో ఉన్న కాంపౌండ్స్ ఇవన్నీ. సో ఒక ఏహెచ్ ఉందనుకోండి. సో ఏహెచ్కి ముందు మనకి ఈ ప్లేనమ్ బాక్స్ ఉంటుంది. సో నెక్స్ట్ వన్ టెర్మినల్ యూనిట్. సో ఈ టెర్మినల్ యూనిట్స్ అనేవి సో మనకి ఒక విఏవి బాక్స్లో వస్తాయన్నమాట. ఓకే, మోర్ కాంప్లెక్స్గా ఉన్న అంటే మల్టీ జోన్ ఎక్కడైతే ఉందో అక్కడ మనకి విఏవి యూజ్ చేస్తాం, వేరియబుల్ ఎయిర్ వాల్యూమ్ బాక్సెస్ అనేవి. సో ఇందులో మనకి టెంపరేచర్ సెన్సార్ ఉంటుంది. సో హాట్ ఎయిర్ అయితే హాట్ ఎయిర్, కూలింగ్ ఎయిర్ అయితే కూలింగ్ సెన్సార్. సో టెంపరేచర్ సెన్సార్ ఉంటుందన్నమాట. సో ఆ టెంపరేచర్ సెన్సార్ని బేస్ చేసుకుని ఇందులో ఉన్న డాంపర్ అనేది ఆసిలేట్ అవుతూ ఉంటుంది, మూవ్ అవుతూ ఉంటుంది. సో అట్లా మనకి ఎయిర్ అనేది ఈ డక్ట్ నుంచి పాస్ అవుతూ మనకి రూమ్లోకి అనేది స్ప్రెడ్ అవుతుంది అన్నమాట. ఓకే, ఇట్ ఈస్ వన్ ఆఫ్ ది టెర్మినల్ యూనిట్ ఇది. సో నెక్స్ట్ ఎయిర్ టెర్మినల్స్. సో ఇప్పుడు టెర్మినల్ అంటే చివరిది అనమాట. సో మనకి ఎయిర్ అనేది డక్ట్ నుంచి రూమ్లోకి పాస్ అవ్వడానికి వాడే ఫైనల్ యూనిట్ ఇది. ఓకే, సో ఇది ఏంటంటే జస్ట్ ఒక ఎయిర్ అనేది డిఫరెంట్ డైరెక్షన్లో రావడానికి యూజ్ చేస్తారు అన్నమాట ఇవి.
ఓకే. సో మనకి రూమ్లో కనిపిస్తూ ఉంటాయి. మీ షాపింగ్ మాల్లో కానీ లేకపోతే సినిమా థియేటర్లో కానీ మనకు హారిజాంటల్ వెర్టికల్గా డిఫరెంట్ డిఫరెంట్ షేప్లో కనిపిస్తూ ఉంటాయి కదా, వైట్ కలర్డ్. సో వీటిని మనం ఎయిర్ అవుట్లెట్స్ అంటారు. ఓకే, ఎయిర్ టెర్మినల్స్ అంటారు. సో ఇందులో మనకి రెక్టాంగులర్గా ఉన్న వాటిని డిఫ్యూజర్స్ అంటారు. వెరాజ్ లీనియర్గా లాంగ్గా ఉన్న వాటిని గ్రిల్స్ అంటాం. ఓకే, సో ఎయిర్ అనేది ఈ డిఫ్యూజర్స్ ద్వారా, ఈ గ్రిల్స్ ద్వారా మనకి రూమ్కి అనేది స్ప్రెడ్ అవుతుంది. సో ఇందులో మనకి సప్లై ఉంటాయి అండ్ రిటర్న్ కూడా ఉంటాయి. మీకు డక్ట్స్ గురించి ఇంకా ఇన్ఫర్మేషన్ కావాలంటే నాకు కామెంట్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.